สวัสดีครับผม สวัสดีพี่น้องสู่ผู้สู่คนครับผม สวัสดีค่ะ นี่พ่อบ่าวฝนสาวเดือน อีสานบ้านนาพาลุยครับผม วันนี้ก็พาพี่น้องเข้าโคกเข้าป่าคือเก่าครับผม ป่าบ้านคะนาเด้อครับผม มื้อนี้บ่ฮู้ว่าสิพ้อเห็ดหยังแหน่เด้อพี่น้อง ไปครับ เฮาไปลุยนำกันเลยพี่น้อง ว่าสิพ้อเห็ดหยังเนาะครับผม ไปค่ะ ลุยนำกันเลยครับผม เด้อค่ะ เอ้ย ดอกแรกแหกหมานพี่น้อง ขึ้นมาอยู่คนเดียวเนาะ ละโงกเหลืองจ้า ไม่ใช่ค่ะพี่น้อง ทางเลย ไข่เขียวครับผม เห็ดหยัง เห็ดถ่านจ้ะ เห็ดถ่านพี่น้อง เห็ดถ่านใหญ่ค่ะ ดูขาแข็งๆ เด่น อย่างนี้ เห็ดกระโดดพี่น้อง อุ้ย มันขาเนาะพี่น้อง งามเลยจ้ะ อันนี้ใหญ่เลยเห็ดถ่าน เอาขนาด เห็ดแดงครับผม เห็ดไข่ครับผม จุ่มเห็ดไข่ ไข่ขาวเนาะ จ้ะ ไข่ขาว นี่หอมดีครับ ตัว ตัดเลยหน่อย งัด งัดเลย นี่ค่ะ พี่น้อง มาพ้อเห็ดหน้าแหล่กลุ่มหนึ่งเนาะอ้าย สุดยอดครับผม อุ้ย หลายอยู่เด้อค่ะ กำลังจุ่มก็มี กำลังขึ้น หยาดหอยก่อน หยาดหอย นี่หน่อยเพิ่นนี่ ว้าว โอ้ย พู้น พู้นอ้าย พู้น พู้น พู้นครับพี่น้อง เอาเบิ่งทางไกลๆ ด้วยครับผม โอ้ย เป็นแถวเลย โอ้ย เป็นแถวเลยครับผม เอา นก นก มีหอนนกพี่น้องนั่น นก นกยังไง นกบินมาเบิ่งเห็ดติเนี่ย เอา โอ้โห ไอ้นก ธรรมชาติเกินพี่น้อง พู้น พู้น นก นก นกอยากออกกล้องเว้ย นี่ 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 บ่ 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 มาค่ะ มาพี่ เบิ่งนกก่อน น้องเบิ่งนกก่อน นี่ครับ นก นกเด้อพี่น้อง นก นก เอ้า คือบ่ย่านคน บ่ย่านพ่อเม็ดเนี่ย อ้าว คือบ่ย่านคนพ่อเม็ดไป ขุ่นแฮง อ้าว ขุ่นแฮงขนาดเลย มา มา เบิ่งเห็ดกันครับผม นก นี่ครับผมพี่น้อง มันก็สิเป็น เอาฝนมาพ้อแล้วเด้อครับ เป็นจุ่ม เป็นจุ่ม เนาะ กำลังกินแซ่บๆ เลยพี่น้องเนี่ย มันก็เริ่มเป็นเห็ดต่างๆ ไปเนาะ แบบว่าเห็ด นี่ครับผมพี่น้อง ดอกงามๆ เลยครับ เห็ดหน้าแหล่ เห็ดกอแหล่เนาะค่ะ กอแหล่ กลัวให้มดกัด นี่ครับผม ตัวนี้บานพื้น เหลื่อม ครับผมพี่น้อง ตัวบาน ก็พ้อหน้าแหล่ มาแท้ละมื้อนี้ พ้อกอแหล่ นี่ครับพี่น้อง อุ้ย เบิ่ง เปิดมาพ้อเนาะ เป็นตัวบาน เป็นปุ่ม เพิ่นเปิดเบิ่งข้างหลังใบตองสุดยอดเลย เปิดใบตองขึ้น เละๆ เลย ให้เขาปลูกไว้ ให้เขาเฮ็ดเหี่ยไว้เด้อพี่น้อง เอานกมาอีกแล้ว ใช่ นั่นเด้ คืออิหยังวะ นกเพิ่นสิบอกอิหยังบอกฝนเนาะนี่เนาะ เดี๋ยวให้พี่น้องเบิ่งนกก่อนครับ พู้นนกตัวเก่าเด้อพี่น้อง พู้น พู้น โดดย่องๆ อยู่ พู้นครับ พู้น พู้น โอ้ ตาเดือนก็จับได้ โอ้ย บ่ดื้อพ่อเม็ดเนาะ บ่ตื่นคน บ่ย่านคนเลยพี่น้อง ไปต่อค่ะ ปาดพี่น้องเบิ่งครับ แถว เป็นแถว เป็นแถวปันปลูกไว้เด้อพี่น้อง จุ่มเห็ดกอแหล่ เนาะค่ะ ยาวเลยเด้อพี่น้อง ยาวต่อเนื่องเลยครับนี่ อุ้ย ฮอดพี้เด้อครับพี่ อุ้ย ไหนล่ะ ยาวต่อเนื่อง บ่มีดินดอก สะอาดปันยังเลย งามนำพี่น้อง บุญตัววายเพิ่นก็มี นี่ครับผมพี่น้อง มาพ้ออีกกลุ่มหนึ่ง ป้านเทไว้ครับผม โพนเดียว โพนเดียว อยู่ฝั่ง สุดยอด อีกฝั่งหนึ่งเนาะค่ะ เป็นแถวเลยพี่น้อง เป็นกลุ่ม หักเอาเลย กำลังขึ้น เอาเลย งามนำเนาะ บ่มีขี้ดินเลยแท้นี่ ค่ะ เกิดแบบบ่มีฝนตกเลย โอ้ย ขา ผมขาไง นี่กำลังขึ้นเนี่ย เธอดู เออ นี่ ลูกน้อยๆ เต็มเลย โอ้ย นี่แหละค่ะ นี่เราเขาเดียวเลยนี่ โฮมเดียวพี่น้องนี่ โฮมเดียวค่ะ โฮมย่าง อีหยัง โฮมใหญ่ ต้นย่างนา โฮมย่างนา นี่ครับผมพี่น้อง อุ้ย ขาเพิ่น มีบ้านเพิ่นนะคะ เห็ดนี่ขาเพิ่นสิติดดินน้อยเดียวเองเด้ เว้นแต่ตัวจูมเพิ่นเด้อพี่น้อง สิอยู่ลึกแน่ ตระกูลเห็ดดินแหละ แต่อยากหนา หนาดอกนี่จ้ะ เนียนครับ แซ่บค่ะ ครับพี่น้อง ตัวนี้เห็ดไข่นะครับผม ไข่โพนเดียวได้นี่ โพนเดียว ไข่เดียว โฮมเดียวเด้อพี่น้อง อุ้ย ออกเนี่ยจังเนาะ ไว้ โอ้โห จะแสบนะครับเพื่อนเนาะ จ้ะ นี่พี่น้อง ตัวน้อยๆ เพิ่นกำลังขึ้นเลยครับ กำลังขึ้น ดินกำลังแห้ง แถวๆ อยู่กำลังขึ้น น้อยแฮงตัวนี้ นี่ครับผมพี่น้อง กอแรกนะจ๊ะ กอแรก ข้างนี้หาเลาะข้าง ครับ กอแรกเด้อพี่น้อง จุ่มๆ งาม ๆ ให้บอกผลเว้าไทยไม่ได้ กอแรก แก้ว นี่ค่ะ อยู่ข้างๆ กันเนาะ ตัวหน่อยเป็นเรื่องเป็น จุ่มไว้ จุ่มไว้ นี่ครับผม โอ้ อันนี้ นี่งามเป็น งามค่ะ แต่ว่า เพิ่นสิเป็นจังซี่แหละ จ้ะ คือกันกับกอแดงนี่แหละ ขาเพิ่น ขาก็สิคล้ายๆ กันหมดพี่น้อง มันแสบไหม มันหวาน ปาด โฮมเดียวเลยครับพี่น้อง ใช่ๆ เด้อนี่ กลุ่มใหญ่ขนาด โฮมใหญ่ อันออกละออก ออกคักเด่น หวานรัวๆ เลยครับผม นี่ครับผม พี่น้อง ว้าว เดี๋ยว งามเลยครับ เดี๋ยว จ้ะ ออกแล้ว ออกแล้ว นี่ครับผม นี่ครับผม พี่น้อง โอ้ย โฮมเดียวมันไปใส่อยู่ ติดตาอยู่นี่ล่ะน้องอายเนาะ โฮมเดียวครับผม ใส่โฮมเดียวเลยครับ บ่ทันได้ไปใส่เลย กอล้วนๆ ครับผม กอแรก สุดยอดเลยเนาะ เดี๋ยวก่อน หลายอีหลีหลอเลยเนาะ สาวเดือนเนาะ จ้ะ มีแต่ดอกอ้วนๆ อวบ ๆ ดอกใหญ่เลยครับ นี่ค่ะ งาม สุดยอดเลย เก็บเอาเลยแหละ สาวเดือนเก็บรัวๆ เลยพี่น้อง ขากระโปะเพิ่นเฮ็ดเลย กำลังขึ้นเลยเนาะ จ้ะ กำลังขึ้นใหม่เลยครับผม อุ้ย แดดกับแสงแดดแฮงขนาดนี้ มาสายแน่มื้อนี้ ออกสายเนาะ จ้ะ เพราะว่าแวะทำธุระก็เลยมาสายๆ เด้อครับพี่น้อง โอ้ ผ้ามันคือมืดแท้สาวเดือน เก็บไกลๆ มืดๆ เนาะ แสงมันตกอันนั้นกันพอดีนะคะ แสงมันอันนั้นกันพอดี นี่ครับผม ดอกบุญบ้านเนาะ อันนี้ เป็นไม้ทุกบ้าน นี่บ้าน นี่ เฒ่าแล้วอะ บ่ได้ดอกสาวเดือน บ่ต้องเอาไปดอก ไว้เป็นเชื้อดีกว่า อุ้ย ยุงก็หลาย หลายที่ยังเป็นโฮมใหม่ไง มันมียุงอยู่แล้วแหละ โอ้ย ยังกินเพิ่นกินคือทีเนาะ อุ้ย แต่งามเด้อ งามอยู่สาวเดือน หนึ่ง แดงดี สอง หนึ่งจิ้มเนาะ นี่ครับผมพี่น้อง เปิดกลุ่มใหญ่ๆ เลยเด้อครับนี่ นี่ครับ โอ้โห มันสิค่อยๆ ไปให้พี่น้องเขาเบิ่งเนาะ เพิ่นสิยาวไปพู้นเลยพี่น้อง ผมปอดเอาเดือน เอาบ่ได้ ผมเป็นอย่างนี้เลยเนาะ ยาวไปพู้นเลยครับผม เอาเดือน นี่ครับ ยาวไปเป็นแถวเลยพี่น้อง เอาเดือน หายากแน่เด้อครับ เพราะว่าเป็นแบบหกเนาะ โอ้ย โอ้ย ครับ เลย อุ้ย เต็มเลยพี่น้อง โอ้ย หมุนเลย หมุน โอ้ นางสาวเดือนเต็มเลย นี่เพิ่นอยากแบบบ้างเนาะนี่เนาะ บาง แบบบ้างเนาะ เกาะ นี่ครับ ต้นเนาะ โอ้ย นี่ห้อยหยังกินแล้ว กินคือสิ ต่อเนื่องเลยพี่น้อง ยาวไปเลย เป็นกลุ่มเนาะ มีแบบหนาแบบบาง โฮมเดียว โฮมเดียวเลยครับ ท่านเด็ไปใส่เลยพี่น้อง โฮมเดียวเลย มีแบบหนาแบบบาง สงสัยคนเพิ่นที่เขามาบ่ถึงแล้วคนเก็บเนาะ จ้ะ โฮมนี่ นี่ครับผม จุ่มเพิ่นเลยครับ นี่ครับพี่น้อง ตัวแรกพี่น้อง อุ้ย เต็มเลย ไหน โอ้โห โอ้ย หลายแล้วพี่น้อง เดี๋ยว เก็บไปอีกก่อน อุ้ย เห็ดถ่านอ้าย เห็ดถ่าน จ้ะ โอ้ย นี่แหละแซ่บ จุ่มเห็ดถ่านพี่น้อง นี่จิ้มพริกเนาะ เห็ดถ่านก็ขึ้นใหม่แล้ว เห็ดถ่านก็ขึ้น โอ้ หมานแท้ละมื้อนี้ เห็ดถ่าน เห็ดถ่าน เปิดแล้วปุ่นครับ เป็นแถวเลยเนาะ นี่ เห็ดถ่านกำลังขึ้นใหม่เด้อจ้ะ ปุ่นพี่น้องเป็นแถวไปเลยครับ แนมเพิ่นก็สีคือดินนั่นล่ะค่ะ กล่องมันสูงแน่จักหน่อย นี่ สีคือขี้ดิน แดดมันจ้าเนาะ ก็ตัดแสงตัดไปตัดมาอยู่พี่น้องเอ้ย แดดมันแฮงเลย ก็ได้ปรับว่านั่น ตัวหนึ่งครับผม เอ้ย จื้อ สุดยอดครับมื้อนี้ กำลังงาม ผมเดียวเนาะ สาวเดือนเนาะ จ้ะ ทั้งเห็ดกอทั้งเห็ดถ่านเลยครับผม โอ้ สาวเดือนลอยเก็บทั้งปุ่นอีกพี่น้อง กำลังดูดดินค่ะพี่น้อง ครับผม ปาด จูมเบิ่ง จะจูมอลังการ นี่แล้วแสบพี่น้องครับว่า จูมมันอ่อนเลยค่ะ หนึ่งจิ้มพริกปลาร้าจักหน่อยนี่ อุ้ย สุดยอดพี่น้อง โอ้ย ยุงกัดปะฝน ยุงหลายแฮง พี่ ลงไปข้างล่างนี่พี่น้อง มีหลุมเด้อค่ะ อุ้ย ดังปุ๊บ นี่ไอ้นี่นี่ พี่ก็มี ไอ้เห็นบ่ นี่จ้ะ อื้อ ออกยากแท้ บางคนนั่งเทิงๆ ตัวนี้ สาวเดือนอยู่ข้างล่างพู้น นี่ดอกหนึ่ง โอ้ย นี่ไอ้นี่ เก็บเลยสาวเดือน เห็ดถ่าน เห็ดแหล่ มีแต่เห็ดแสบๆ เลยครับมื้อนี้ หากินยากคือกันเด้อ อย่าว่าหากินง่ายเด้อ เห็ดถ่านกับเห็ดกอนี่ จ้ะ ออก นี่ โอ้โห สาวเดือนนี่เก็บอยู่เด้อพี่น้อง ออกแซวอยู่ ออกจุ่มๆ อ่อน ๆ กำลังจุ่มๆ อ่อนๆ เลยพี่น้อง นี่ค่ะ นี่ครับผม ดอกสองดอก สองจุ่ม นี่ โอ้ย สะอาดแฮงพี่น้อง บ่มีดินเด้อนี่ ล้างง่ายนำครับผม ดันขึ้น กำลังขึ้นใหม่เด้อค่ะ ดันดินขึ้นเลย อุ้ย แล้วเบิ่งขา ปวกเนาะ ปวกกินขาเพิ่น ขี้ดินเอเล่เลยบ่า ของคือบ่สูง มันเป็นจั่งใด นี่พี่น้องเบิ่งครับ เห็ดละโงก นี่ สมพ่อเขาผู้เอาแหละเนาะ โอ้ หน่อยแฮงเว้ย เอาอีกบ่ เบิ่งหน่อยกว่านี้มือ เอาเก็บไว้ให้ เอาไว้นี่แหละครับผม เป็นเชื้อ เดี๋ยวกำลังขึ้นเลยเนาะ จ้ะ เห็ดสีแดง แดงขนาดเลย โอ้ เอากระตาออกจากคอก่อนจ้ะ บางคนเพิ่นทำธุระอยู่ พี่น้อง เห็ดกอแดงบ่คะนี่ โอ้ เห็ดกอแดงแม่ กอแดง โอ้ย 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 เอาออกบ่ได้พี่น้อง คาเครือเลยจ้ะ ว้าย เห็ดกอแดงจ้ะ เบิ่งอีกดอกนึงค่ะ เบิ่งใกล้ๆ ว้าว โอ้ งามขนาด แดงจริงๆ เลย เห็ดแดง โอ้ย เหยียบพี่น้อง โอ้ย เสียดายขนาด มันเป็นจุ่มแล้วค่ะ เพิ่งขึ้น เป็นจุ่ม เป็นจุ่มเลยจ้ะ อันนี้งามกว่าหมู่พี่น้อง ป๊าดติโถ สวย แดงสดเลย ฮ่มกอ ฮ่มกอแดงเด้อค่ะ ฮ่มนี่ ต้นไม้ใหญ่คือกัน นี่ค่ะ อุ้ย มีหอยกินแหละ ขอเด้อ อุ้ย ขา นี่จ้ะ โอ้ นี่ เห็ดผึ้ง ผึ้งสาบ เห็ดอันนั้นบ่ เห็ดตรงฝนบ่ อ๋อ เห็ดเรือเนี่ย มือคิดเลยจ้ะ งามขนาด นี่ครับผม กำลังขึ้นจากดิน ดันดินเลย บ่เห็นเด้อครับ ถ้าบ่สังเกตเนาะ จ้ะ ดันดินเลย ดันดินขึ้นมา ลูกน้อยขึ้นบ่เอา นี่ กำลังขึ้นใหม่เต็มเลย ตัวใหญ่นี่ นี่ค่ะ โอ้ย พี่น้อง เห็ดถ่าน เห็ดถ่าน เห็ดชาโค โอ้ย โอ้ย หยุด หยุด โอ้ย เก็บคุณแม่ เก็บเลยคุณแม่ มาสามคนเด้อครับผม มื้อนี้ บ่าวฝน สาวเดือน แล้วก็คุณแม่คือเก่า เป็นยังไงเนาะ อู้ งามอยู่ค่ะ ติดแล้วหล่นเลย ถ่านมันเกิดใหม่จังซี่ นี่ อู้หู พูด อู้นี่ สาวเดือนเห็นเห็ดขาลายเลยพี่น้อง อุ้ย อู้ เกิดหลงแบบไหนนี่ แบบไหนเนาะนี่เนาะ ไอ้จักดอกสาวเดือน ห้าหกดอกจ้ะ อู้ ห้าหกดอกพี่น้อง นี่ครับผม นี่ กำลังดี อ้าว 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 สารพัดเลยมื้อนี้ เห็ดเรา หมานรัวๆเลยพี่น้อง เก็บสาวเดือน นี่ค่ะ ขาลาย โอ้ย กำลังงาม สวย นอน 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 เอาออกก่อน อุ้ย นอนคั่นเลย นั้นยังเลียนไปหาอยู่ ดอกหนึ่งพี่น้อง อือหือ เสียวแล้วเด้ เป็นยังไง อีกต่อเนื่องเด้อครับผมพี่น้อง อุ้ย เป็นแถวเลยพี่ อู้ ขา งาม ขา ว้าว อีหยังยังมีอีก นอนอีกแล้วนั่น นอนคั่นเด้อพี่น้องนี่ ถือมันเป็นนอนคือดาดนะ ดาดแล้วก็คั่น เอาไปดิ ต้นนั้น ต้นนั้น งั้นนี่อีกแล้วเด้อยาย จับมันบ่เห็น อู้ ดอกดีๆ อ่อนๆ เลยเนาะ อ่ะ นี่ก็ดอกอ่อนๆ เลยนี่ เป็นฮ่ม พายุเป็นฮ่ม นี่นะ งามขนาด แจ๋วเลยครับ เห็ดขาลายหรือว่าเห็ดเผิ้งเลือด หวาน เห็ดหวาน รสชาติหวานเด้อพี่น้อง นี่ครับผม เผิ้งขาลายเด้อครับ พี่น้องมาพ้อไข่เขียว หน้าเขียว บ่ ชาเขียว ขาใหญ่สิเอิ้นไข่เลยเป็นหยัง เข้าไปเอิ้นไข่อีก บ่ อุ้ย เป็นแถวเลยครับผม โอ้ ตอนนี้ทั้งหลังสาวเดือน พูดนะคุณ อีกดอกหนึ่งครับผม ไหน พูดนะคุณ เบิ่งกันครับ เบิ่งไกลๆ กัน เฒ่าหมดเนาะ เฒ่าหมด